거래처에 벌목해놓은 나무를 발견. 집에 가져와 드릴로 구멍을 뚫어주었어요. 그런데 일반 드릴로는 뚫기가 힘들고 나중에 임팩트 드릴로 손쉽게 뚫었어요. 토치로 불을 붙이려고 구멍에 불을 넣어주었지만 불이 안 붙더라고요. 보통은 구멍 안으로 고형연료를 넣어 붙이던데 저는 생일초를 준비해갔어요. 바로 불이 확 붙지는 않았지만 안에 초가 녹으면서 불씨가 살아났어요. 마지막 화렴점정, 토치를 이용해 내부의 불을 살려주었어요. 오케이. 통나무 장작 내부에 불을 살려주는 게 생각보다 쉽지는 않았지만 그래도 성공을 했어요. 불을 살려놓고 간단하게 저녁 식사 후 다시 보았는데 이렇게 활활 잘 타네요. 한 가지 문제는 이거 만들 때 이리저리 구멍을 너무 뚫었는지 불이 옆으로 타 나무가 쓰러졌어요. 이렇게 자작 통나무 스토브를 만들어 봤는데 불멍할 때 낭만 있고 좋았어요. 자작으로 만들어 조금 어설프지만 다음 캠핑 때 또 만들어 가야 할 것 같아요. 모두들 즐거운 캠핑하세요.